อีกเช่นเคย ในวันเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ในรายก๋านปกิณกะแห่งธรรมะ อย่างใดอย่างใดก็ต๋าม ต้องขออนุโมทนาขอบใจ๋ ต่อท่านหัวหน้าสถานีวิทยุ เจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้อำนวยความสะดวก ในก๋านนำเอาธรรมะถ่ายทอด หื้อแก่ป้อออกแม่ออกญาติโยมตี้สนใจ๋ ตี้อยู่บ้านอยู่จองได้ฮับฟังกั๋น ต้องขอขอบใจ๋เป๋นอย่างมาก และต้องขออนุโมทนาขอบใจ๋ ต่อบรรดาญาติโยมตี้ติดต๋ามฟังรายก๋านปกิณกะธรรมะ จากตุ๊เจ้าวัดหนองตอง เอาละ ต๋อนนี้ไปเฮามาไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาก๋านพระประชวร คือว่าหายจากโรคกาย โรคาพยาธิภัยต่างๆ ตี้เกิดขึ้น ขอหื้อพระองค์นั้นจงมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา แต่ต้องขอญาติโยมทุกคนตั้งอกตั้งใจ๋สวด โดยจิตอันตั้งมั่นบ่หวั่นไหว ไปต๋ามกระแสต๋ามอารมณ์ต่างๆ เอาละ มาไหว้พระรัตนตรัยพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ต ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคิเน อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสถิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศไว้ว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ รายงานบอกว่าไม่มีฝนตกในเขตบริเวณวัดและ ใก้เคียงวัดหนองตอง ฝนบ่ตกสักเม็ดหน่อย ลมก็บ่แรง แดดจะแลจะแลด แต่วานี้อากาศอบอ้าว ขนาดบ่แลงนั่นน่ะ พอค่ำพอมืด ก็บ่นกั๋นว่าฮ้อนใบ้ฮ้อนบอด ฝนตกยังดีกว่าอย่างอี้เหรอ ประมาณนั้นนะ บ่นนะ เมื่อฝนตก ก็ยังมาตกแต๊ตกว่าอี้บ่ล้ำบ่เหลือ เพราะบ่หันแสงแดดเนี่ย เนี่ย ญาติโยมต้านผู้ฟัง กึ๊ดไปกึ๊ดมาเนาะ คนเฮานี่ก็เอาต๋ามอารมณ์ของตั๋วเอง เยียะอย่างใดนี่ ฟ้าฝนก็ทำบ่ถูกโลดอะ ต้านตังหลาย คนเฮาเนี่ย อยู่ตึงวันตึงวันนี่นะ ถ้าบ่เกยปบเกยปะ คนหรือว่าของตี้ดีๆ คนจำพวกนี้ก็จะเข้าใจ๋ว่า คนเลวคนบ่ดีเนี่ย หรือของบ่ดีเป๋นของดีอยู่ตราบนั้น แต่ว่าเมื่อมีสิ่งใดสิ่งนึ่งเปรียบเทียบกั๋นขึ้น ก็จะฮู้ว่าอย่างไหนดี อย่างไหนบ่ดี ปี้น้องญาติโยม มันจะเป๋นจานี้ แต่เปิ้นว่าเผื่อฮู้คิง น้ำปิงปอแห้ง ก๋านคบค้าสมาคมกับคนก็อย่างเดียวกั๋น ถ้าเฮาบ่เกยไปปบไปปะกับคนดีมีศีลธรรมเนี่ย ไปปะกับคนตี้บ่ดี ปาเฮาไปกิ๋นกิ๋น แอ่วแอ่ว เต้นเต้น ลำลำ ไปอั้นไปนี้ เฮาก็ว่าคนนั้นเป๋นคนดี เพราะเฮาบ่เกยปะคนตี้ดีของตี้ดีหรอก แต่ถ้าบังเอิญมีใผมาตักมาเตื๋อนมาบอกว่า เอาไปคบมันอย่างนั้น มันจะหาดี มันก็จะตอบขึ้นทันทีว่า เปิ้นดีมันจะต๋ายไปว่าเปิ้นบ่ดี เถิงวันนี้ข้าได้กิ๋นได้แอ่ว ได้ฮู้ได้หันก็เพราะเปิ้นเนี่ย เป๋นคนจักจูงไปจวนไป จ้วยกั๋นออกสตางค์ หารกั๋นออก เปิ้นเป๋นคนดี ถ้ามาขวายโยนเปิ้นนะ เนี่ย ญาติโยม ถ้าหากว่าเวลาไหนเวลาใดมันเถิงคราว ไปคบคนหมั่นก๋านหมั่นงาน เป๋นคนอู้ไหนมีหั้น ก็เรียกว่า อยู่ตวยแล้วฮู้สึกว่า จะสร้างฐานะหื้อแก่ตั๋วแก่ต๋น มีเงินมีทอง มีเครื่องใจ๊ไม้สอย จะบ่ค่อยเดือดร้อน เพราะใดญาติโยม เพราะมันไปปบกับคนดี ตี้มีศีลมีธรรมอยู่ต๋ามกฎหมายบ้านเมือง สมัยก่อนเปิ้นเล่าหื้อฟังเนาะ มีนก มีป้อก๊า มีก๋า วันนึ่งเนี่ยญาติโยมป้อก๊าเนี่ย มันก็ออกจากบ้านจากเมือง ไปก๊าของต่างประเทศ เหมือนกับญาติกับโยมลึกตึกลึกเตื้อก็ย้ายไปก๊าจังหวัดนั้นจังหวัดนี้ บางท่านก็ก๊าในต่างประเทศ แต่ว่าในเรื่องนี้ประเทศนั้นคือประเทศเวรุนิวัน ประเทศเวรุวัน ในประเทศเนี้ย มีอี่วอกอี่ลิงตั๋วนึ่ง ติดไปตวย เวลานั้นญาติโยมนกในประเทศนั้น ป้อก๊าคนนี้เหลียวซ้ายแลขวามองลุ่ม มองลุ่มมองบน บ่หันมีนกสักตั๋ว เมื่อปากั๋นไปเถิงเวฬุ ก็ได้หันก๋าตั๋วนึ่ง บินจับอยู่ตี้กรง ฮ้องอยู่ฮะ ก๊า ก๊า อยู่หั้นเนาะ นะ เพราะเขาบ่หันอะหยัง นอกจากไปหันก๋า ต่างคนก็ต่างมาอู้มาอวดมาชมกั๋นว่า โอ้ ก๋านี่งามแต๊ๆ ต่างคนก็ต่างชมกั๋นว่าก๋างาม ขณะนั้นก็เลยขอซื้อจากป้อก๊า ป้อก๊าก็ได้ขายก๋าไป 100 กหาปณะ ได้ก๋าแล้วเขาก็ปากั๋นนำก๋าไปไว้ในกรงทอง ปรนเปรือด้วยดีด้วยเนื้อด้วยอาหารป๋าต่างๆ นานา เอ้า ก๋ามันได้ท่าละเนาะ มันตึงเตะท่าอยู่ในกรงทองนะกำนั้น ฝ่ายป้อก๊า อันพวกนึ่งได้ปานกยูง เอาไปตวยในก๋านก๊าขาย ปานกยูงไปตั๋วนึ่ง ระหว่างนั้นก็ฝึกหื้อนกยูงนั้นได้ร้อง ได้ทำเสียง ดีดนิ้วมือบ่ดาย นกยูงก็ได้รำละ ด้วยเสียงอันได้ปรบมือจากป้อก๊า นกยูงก็รำละ อันนั้นนะ ก็ปากั๋นไปสู่ประเทศพาเวฬุอีก คนเหล่านั้นต่างก็ชอบอกชอบใจ๋ ยิ่งกว่าจะได้หันก๋ามา จึงขอซื้อนกยูงตั๋วเนี้ยจากป้อก๊า 100 กหาปณะ นำไปเลี้ยงไว้ในกรงทองอันวิจิตรพิสดาร มีแก้วเจ็ดประก๋าน แล้วก็เลี้ยงตอม กิ๋นอาหารอย่างดี ญาติโยมต้านผู้ฟังตังหลาย ก็ได้เปรียบเทียบหื้อฟังไปเมื่อตะกี้ บางครั้งบางคราวเนี่ย จีวิตคนเฮาก็หลงได้เหมือนกั๋น เถิงวันนี้หลงอย่างขนาด หลงเจื้อนั้น หลงเจื้อนี้ บอกว่าได้ไปกราบไปไหว้แล้ว ได้เลี้ยงแล้วมีความสุขใจ๋ งวดแล้วก็ได้เลขเด็ดนะ มันหลงอย่างนั้น หลงกั๋นไป ญาติโยม เพราะเหตุใดเฮาจึงเจื้ออย่างนั้นว่า สิ่งเหล่านั้นต่างๆ จะบันดาลความสุขหื้อเฮา ก็เพราะเฮาบ่ได้ปบศีล ปบธรรม เฮาบ่ได้ศึกษา เฮาบ่ได้ยินได้ฟัง บ่ได้นำไปปฏิบัติ มันก็เลยบ่ฮู้ว่า ธรรมะหรือศีลธรรมของพุทธเจ้านั้นน่ะ มันดีขนาดไหน ฉะนั้นสิ่งเหล่านี้ก็ขอฝากไว้กับญาติกับโยม ลองนำไปคิดพิจารณาดู แต่ตะวานี้ก็ได้มีโอกาส ไปเยี่ยมคนไข้เนาะ ป้อออกเขาเปิ้นบ่สบาย ก็ดูแล้วก็บ่เป๋นหนักหยัง ก็ยังเดินได้ อู้จ๋ากั๋นได้ กิ๋นข้าวลำดี เพราะใดญาติโยม เพราะเหตุว่าญาติโยมตึงสองท่านนั้น เปิ้นจะมาวัดมาวากู้วันศีลวันธรรม ตะวานี้ตุ๊เจ้านั่งตางหน้าผ่อ สองท่านนี้ไปไหนอะ สงสัยก็ถามญาติโยมก็ได้รับคำตอบว่า บ่ค่อยสบาย ลงวิหารมาเรียบร้อยก็ไปเยี่ยมเยือน ก็เรียกว่าไปหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ในฐานะตี้คุ้นเคยและนับถือกั๋น และเป๋นญาติโยมตี้หื้อก๋านอุปัฏฐากอุปถัมภ์ บำรุงวัดวาอารามมาด้วยดีตลอด ต่อจากนั้นก็ขึ้นไปในเมืองเชียงใหม่ ก็เอาเทปตี้บันทึกเสียงธรรมะ ตี้จะเตสน์ออกอากาศในวันเนี้ย ไปฝากไว้ต๋ามสถานีวิทยุ สองตี้สองแห่งตวยกั๋น เป๋นรายก๋านธรรมะแบบปื๊นเมืองแบบจาดก ฉะนั้นญาติโยมก็เป๋นภารกิจของตุ๊เจ้า แต่ว่าเมื่อกลับมาเถิงวัด ก็ได้มีญาติโยมเปิ้นโทรมาจากอำเภอเมือง จังหวัดเชียงใหม่ ว่าหลวงป้อ โยมขอร่วมทำบุญ เป๋นทุนในก๋านจัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู ตี้หลวงป้อกับเจ้าหน้าตี้จะสร้างห้องไอซียู นั่นก็คือคุณมาลี สุระ เปิ้นก็ได้ฮ้ายได้ฮอมมา 2,000 ก๋องบุญ ต้องขออนุโมทนาเป๋นอย่างมากกับคุณโยมมาลี สุระ อำเภอเมืองเชียงใหม่ ตกเย็นมาก็ไปธรรมะเผยแผ่ ตี้วัดดงป่างิ้ว สำนักปฏิบัติธรรม สาขาตี้ 27 เข้าไปก็หันญาติหันโยม บาสกบาสิกานั่งพร้อมหน้าพร้อมต๋า ตี้อาสนะก็มีเจ้าคณะพระสังฆาธิการ ในเขตตำบล มานั่งพร้อมหน้าพร้อมต๋า ร่วมกิจกรรมกิจก๋าน คือตะวานี้คืนตี้ผ่านไปเนี่ย ตางสาธุเจ้าอาวาสศรัทธาญาติโยม เปิ้นมานึกเถิงคนตี้ต๋าย ว่าได้ทำคุณประโยชน์แก่วัด เป๋นตี้ฮักของปี้น้องจาวบ้าน อดีตเจ้าอาวาสตี้ล่วงลับดับขันธ์ เปิ้นก็เลยทำบุญตานไปหา แต่ก็ต้านองค์ตี้ต๋ายนั้นน่ะ ได้ไปหลายปี๋ละจากไป แต่ว่าก็เป๋นวันชาตกาลคล้ายวันเกิดของเปิ้น เสี่ยวเดียวกั๋นกับตุ๊เจ้าวัดหนองตอง เปิ้นเต๋ม 77 ตะวา อาตมาเต๋ม 77 ไปเมื่อวันตี้ 7 กันยา ปี้น้องญาติโยมท่านผู้ฟัง ตี้มานั่งฟังเตสน์ฟังธรรมนั้น ต้องขออนุโมทนาจริงๆ จิตของทุกท่านนั้นนิ่งสงบ ทั้งทางกาย ทางวาจา และทางด้านจิตใจ๋ ฟังธรรมะจากตุ๊เจ้า แต่คืนนี้ใจ๊เวลา 1 ชั่วโมง ในก๋านเตสน์เตสนาธรรม เริ่ม 2 ทุ่ม ไปจบ 3 ทุ่ม เผื่อเสร็จเรียบร้อยก็ 3 ทุ่มกว่า ต้องขออนุโมทนาต่อญาติโยมบ้านสันฮาว ตี้ไปนั่งฟังเตสน์ฟังธรรม แล้วได้ร่วมจ้วยเป๋นก๋องทุนซื้อเครื่องจ้วยหายใจ๋ไว้ห้องไอซียู โรงพยาบาลหางดง 100 ก๋องบุญ ขอบใจ๋ต่อคณะสงฆ์ อันมีต้านเจ้าอาวาส เจ้าคณะตำบล เจ้าอาวาสทุกวัดทุกวา พระเณรจุ๊ต๋นจุ๊องค์ และคณะศรัทธา ญาติโยมบ้านดงป่างิ้ว ญาติโยมตี้ไปนั่งฟังเทศน์ฟังธรรม ได้ร่วมกั๋นทำบุญ มาอีก 500 ขอโต้ษ 5,570 กองบุญ 5,570 กองบุญ สมทบเป๋นทุนในก๋านจัดซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง เป๋นก๋านสืบต่อจีวิต สืบจะต๋าจีวิต หื้อแก่เปื้อนป๊อง เปื้อนร่วมโลกตวยกั๋น อาตมาขอขอบใจ๋เป๋นอย่างมาก เอาละ ญาติโยมใผจะร่วมอาตมาภาพกับเจ้าหน้าตี้ ซึ่งจะรวบรวมและจะตอดผ้าป่าในวันตี้ 31 เดือนตุลาคม ตรงกับเดือนเกี๋ยงเดือนแรม 2 ค่ำ ออกพรรษาได้วันสองวัน ตอดตี้วัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ เวลา 13 นาฬิกา แต่ญาติโยมบางท่านก็คงจะไปร่วมต๋อนเจ๊า ใผมีข้าวป๋าอาหารจะมาเลี้ยงโรงทานก็เจิญเน่อ ถ้าใผจะฮอมก็โทรไปแจ้ง เหมือนโยมมาลีตะวา 0819503471 0819503471 เลขบัญชีธนาคารกรุงไทย สาขาหางดง วัดหนองตอง 5380009565 5380009565 ก็ร่วมกั๋นไปจ้วยจีวิตคนไว้ เอาละ เวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบ